내가 사람은 참, 여기, 집주인 사람 사는 한번 나가봐려는 아, 여기 지금 하시는 분? 그래요? 아, 저번에 그럼 오셨구나. 이 한국은 그렇죠. 예. 맨 꼭대기에 있는 거. 그거 하셨구나. 두 번째 열고, 그럼 이거 사장님 아시겠네? 아이고, 어, 보약처럼 추천도. 충청도. 부여인가요? 예? 부여? 부여? 이 사람이. 응, 부여. 맞네요. 어떻게 그렇게 오셨대, 또. 여기 이러고, 점심 먹으러 저 운동원까지 가고. 맞네, 뭐. 저 가만히 거기만. 좋은 데서 또, 공기 좋은 데서 사시니까 뭐. 응. 항상 움직이니까. 이 사람들은 이렇게 돈 많은데 뭐 그냥 가만히 있지. 뭐하러 저렇게 하냐고. 힘든 일을. 저기 운동이나 마찬가지야. 취미생활이고. 그리고 충청도는 멍청들이 멍청들이 그래 그래 알고 보면 그렇죠. 계속 움직여야 돼. 그게 건강에 좋은 거죠, 뭐. 사장님이 그렇게 운동하겠어요. 응. 따로 시멘트도 있을 건데. 예. 그 영도 직책이 뭐예요? 이거 감리. 인테리어. 토탈 인테리어. 다 하는 거예요, 이거. 맡고 계시는데 예, 뭐, 부분적으로 맡아서 하는 거 있고, 또, 목공사 그런 것도 해야 되고. 상당히 큰 말이에요. 예? 상당히 큰 말이라고. 올리는 거 좋아하는 맞아. 똑바로 해야지. 일을 해도 똑바로 해야지. 그죠? 아무나 마음에 안 쳤잖아요.